안녕하세요. 공백 깨고 돌아온 네이든입니다. 어디 갔다 왔냐고요? 지금 깔린 브금이 말해주는 중입니다. 제가 말이죠. 이번 메이플 스토리 겨울방학 이벤트를 하려고 미리 메이플에 들어갔는데 알고 보니 이전에 키우던 계정에 명의가 아빠 거더라고요. 그래서 계정을 새로 키웠어요. 보이시나요? 저 초라함? 테라버닝을 위해 미리 유니온도 좀 육성하고 링크도 최소한만 맞춰놨어요. 거기에 졸업 전 마지막 시험까지 겹쳐서 이참에 쉬고 왔습니다. 그리고 오늘도 날로 먹을 예정입니다. 오늘은 키캡을 어몽어스 캐릭터로 만들어 볼 겁니다. 준비물은 평소처럼 종이랑 접착제랑 가위입니다. 저는 검정색 캐릭터를 만들 겁니다. 이건 첫 번째 시도입니다. 첫 번째 시도라는 말은 실패했다는 말이겠죠? 빠르게 넘겨줍니다. 원래 저 키 안에 십자가 모양을 만들려고 했었습니다. 했었다는 말 역시 실패했다는 말이겠죠. 저도 이렇게 실패할 때가 있습니다. 이번에는 두 번째 시도입니다. 이번에는 종이를 두껍게 쌓아 붙여서 십자 모양을 칼로 파내려고 했습니다. 저런 식으로 붙여서 쌓아보려고 했었습니다. 저게 10겹 정도 쌓았을 때입니다. 그냥 포기하고 키 위에다가 씌우는 형태로 만들기로 했습니다. 크기에 맞춰 종이를 잘라줍니다. 어떻게 접을 건지까지 생각하면서 잘라야 합니다. 그렇지 않으면 나중에 만들었는데 작거나 클 수 있습니다. 뜬금없지만 저도 유튜브에 공직을 써보고 싶어요. 그래야 이번처럼 무슨 일 있을 때 알릴 텐데. 근데 구독자가 1000명 이상이어야만 한대요. 내 맘 알죠? 지금 만든 형태를 4개를 만들어줍니다. 이렇게 만든 4개를 위아래 없는 육면체로 만들어줍니다. 그냥 영상 보고 따라 하시면 됩니다. 요즘 코로나가 또 심각해져서 밖에도 못 나가는데 이참에 색깔별로 만들어 보시는 것도 좋을 것 같습니다. 물론 전 메이플 할 겁니다. 메이플 스토리 광고 아닙니다. 어몽어스 만들면서 메이플을 얘기하는데 광고일 리가 없잖아요. 이렇게 한 땀 한 땀 만들다 보면 이태리 장인이 만든 것 같은, 요즘 친구들은 이거 모르겠네요. 라떼는 시크릿 가든이 아주 그냥. 순간 접착제를 쓸 때에는 손에 묻지 않게 조심하고 창문을 열어 환기를 시키는 것이 중요합니다. 그리고 핸드크림이나 로션을 바르고 사용하면 손에 붙어도 잘 떨어진다고 하는데 저는 안 해봐서 잘 모르겠습니다. 저는 늘 뜨거운 물에 손을 불려서 떼어냈습니다. 이렇게 만들어준 다음에 키에 씌워봅니다. 다음은 머리 뚜껑을 만들어줍니다. 이렇게 직사각형 종이를 삼각형이 되도록 접은 다음 끝부분을 잘라내면 정사각형으로 만들 수 있습니다. 이제 이걸 가지고 동서남북 종이 접기를 하는 척 하다가 적당히 접어서 뚜껑으로 만들어주면 됩니다. 따라 접을 수 있게 천천히 보여드리겠습니다. 저렇게 안쪽으로 접기를 한 다음 모양을 맞춰주면 됩니다. 설명하기 어렵네요. 그냥 하세요. 약간 둥글게 나올 수 있도록 접는 게 포인트입니다. 이렇게 뚜껑을 덮어주었으면 얼굴을 달아줍니다. 얼굴은 흰색 종이로 간단하게 모양을 내서 붙여주면 됩니다.
다음은 등에 달고 있는 산소통을 만들어줍니다. 산소통은 우주에서 없으면 안 됩니다. 왜 산소가 없으면 안 되는지는 여러분이 직접 마스크를 쓰고 밖에 나가 미칠 듯이 달려보면 숨이 막히면서 두통이 올 겁니다. 그땐 맞다 개보딘. 오늘따라 이상한 말을 더 많이 하게 되는 것. 넘어가도록 하겠습니다. 이렇게 입체적으로 산소통을 만들어주면 됩니다. 그리고 저런 식으로 접착제로 붙여주고 나머지 부분은 잘라내줍니다. 마지막으로 어몽어스 캐릭터의 발을 만들어줍니다. 앉아있는 자세로 만들기 위해 작고 귀엽게 만들어줍니다. 만들어준 것들을 붙여줍니다. 어몽어스 캐릭터 완성입니다. 이제 키에 씌우고 키보드에 끼워볼 차례입니다. 씌워놓으니 ESC 키가 안 눌러졌습니다. 이렇게 손가락에 끼우는 어몽어스 캐릭터 완성입니다. 재밌게 보셨다면 구독과 좋아요 부탁드리고 저는 더 좋은 작품으로 돌아오겠습니다.